ก่าบ้านเก๋แหม อ๋อ หม่องบ้านเลขบ้าน เธอออกเลขบ้านนั่นน่ะ เออ เอาเว้าฟังดีๆ นะ เอา ฝันว่าจั่งใดแท้ ที่ฝันว่าไอ้ในฝันไปตอนปกติเด้ ไปตอนเฒ่าๆ จั่งซี้ล่ะ แบบนี้เนาะ พอย่างเข้าไปเฮือนเก่าแหม เฮือนเก่า เฮากลับกลายเป็นเด็กน้อยแหม ใส่ชุดนักเรียนเฉยแหม ใส่ชุดนักเรียนเฮาแหม เฉย แล้วก็แล่นไป แล้วแล่นเข้าไปแล้วบัดนี้เห็นยาย อีแม่เก๊กอะแหม เออ เห็นยายอีแม่เก๊ก เพิ่นบอกว่า แม่ตัดกล้วยไว้ไอ้หลังบ้าน ไปเอาแหน่เด้อ เอา ตัดกล้วย เก๊กก็แล่นไปหลังบ้านว่าล่ะ พอไปหลังบ้านเพิ่นเอาไว้บงไอ้โซ ปากส้วมแหม เออ ปากส้วม แต่ว่าไอ้สมัยเก๋เพิ่นเป็นเอาสังกะสีปกอะแหม เอาสังกะสีปกไว้ว่าล่ะ เก๋ก็เลยย่างไปเอา เก๋ย่างไปเอา บัดสังกะสีมันเก่า มันผุมั้ง เก๋ย่างไปเอา ไอ้จับกล้วย โอ้ สงสัยเก๋จะหนักแม่นบ่ มันหลุยลงไปแหม โอ้ เปื้อนขี้ทั้งไอ้โตแหม โอ้ ก็จับ ตกไปโซส้วมแหม เออ เฮ็ดไงบัดนี้ ตื่นมาล้างวะ โอ้ บ่ได้ล้าง แล้วก็ฮ้องอยู่หั่นให้ยายมาซ่อย แต่ว่ายายเพิ่นสงสัยลาวบ่ได้ยินมั้ง บ่มีผู้ใดมาซ่อย ก็ฮ้องอยู่หั่น แล้วก็ตื่น โอ้ ฝันดีจัง ไปจับเชือกนี่จะไปตัดกล้วย จะไปตกพวกส้วมนะ มันออก 91 นี่หว่า มันออก 91 นี่หว่า 19 19 แม่นบ่ อ้ายตีเป็น อ้ายตีกล้วย เออ อ้ายตีเครือกล้วย เออ 19 เออ ก็เจ้าได้มันถืก มันออก 91 วันนั้น ส่วนเจ้าไปตกโถส้วมอยู่ตัดกล้วยน่ะ ตกโถส้วม ก็ตี 91 เนาะ เออ 91 คือเก่าเนาะ หามันออกเนาะ เออ จ้ะ อายุแม่เก๋บัดนี้ อายุแม่เก๋ 43 43 ย่าง 44 25 แล้วก็วันเกิดเดือนที่ 25 พ.ศ. 2525 เนาะ 2525 25 เออ เออ ต้องเอาบ้านเลขที่เก่าบ่ เอาเลขบ้านนำนะฮะ เขาจะถามเลขบ้าน บ้านเลขที่เก่า 124 124 หมู่ ครับ ไอ้ตอนเก่ามันบ่มีหมู่ โอ้ มีหมู่ แต่ว่า เนาะ เปลี่ยนเลขใหม่ มันเป็นเก่า บ่มีใหม่หรอกมั้ง เออ เลขเก่า เออ บ้านเลขที่เก่า ที่ใหม่เท่าใด นั่นล่ะ ตรงนี้บ้านเลขที่ใหม่เท่าใด บ้านเลขที่ใหม่ 18 หมู่ 5 โอ้ 18 หมู่ 5 เนาะ เออ เอาถาม บอกไว้ จ้ะ สินะครับ ให้เอฟซีถามหา บ้านเก่า จ้ะ หมายถึงว่าเลขทะเบียนบ้านเก่าเนี่ย เลขบ้านเก่าเนี่ยคือหมาย 124 แต่ว่าปัจจุบันนี่ จ้ะ ใช้บ้านเลขที่หยังเกาะ 18 หมู่ 5 เออ 18 หมู่ 5 แต่ว่าหมอรวยจำได้เด้อนะครับ ว่าเมื่อกี้เคยฝันลักษณะนี้แหละ ยายใส่ไปตัดกล้วยหรือไปหยังนี่แหละ เออ โถส้วมมันออก 91 วันนั้น จำบ่ผิดเนาะ แล้วอายุแม่เก๋เนี่ย เพิ่นตกโถส้วมในปี 43 ย่าง 44 เกิดวันที่ 25 พ.ศ. 2525 จ้ะ ก็เลยลบ 25 ไปเลย ส่วนเลขบ้านเก่าที่มัน จ้ะ ฝันเกี่ยวเนี่ยคือบ้านเลขที่ 124 1 จ้ะ ตามนั้นเนาะ แม่นว่าถือว่า จ้ะ ถือว่า จ้ะ แม่เก๊กอายุเท่าไหร่แม่เก๊กนี่ อีแม่เก๊ก 48 โอ้ 48 เนาะ มักบ่ จ้ะ 48 มักบ่ มักอยู่ อยู่ยา 84 เออ มา 8 เอาให้เขียนลงกันบ่ มักออกเลยเนาะ แล้วแต่อ้าย เออ มันคือออกแล้วคือวัด แล้วแต่อ้าย เออ โอ้ ฝันน้อยๆ ส่ำนี้ก็เลขหลายเนาะ เว้าไปเว้ามา เอาส่ำนี้ละ เอาน้อยๆ นี่ละ เอาอายุเจ้า วันเกิดเจ้า เลขบ้านเก่า 124 นี่ละ กับว่าเฮ้ย จ้ะ ฝันว่าตกโถส้วม มันออก 91 อะ จำได้อยู่คนนั้นน่ะ เอาส่ำนี้ละ จ้า จ้า ข่อยบอก จ้า ข่อยบอก 91 เจ้าวงตัวอีกวะ บ่จ้ะ มักแต่ 91 บ่ มักส่ำนี้ล่ะ มัก 91 เนาะ ผู้ใดมักอายุ มัก พ.ศ. เกิด มักเลขบ้านหลังเก่าก็ลองเบิ่งเด้อนะครับ ไอ้เป็นอายุก็ 43 ย่าง 44 เพราะว่ามันเกิดวันที่ จ้ะ 5 มิถุนายนน่ะนะ 2525 เนาะ มันก็เลยได้แต่ 25 จ้ะ จ้ะ แต่ว่าบ้านเลขที่เก่าที่เพิ่นเคยอยู่สมัยเป็นเด็กน้อยมัน 124 บ่มีหมู่ จ้า ครับ ก็ประมาณ จ้า นี้ล่ะ บ่มี แต่ว่าอีผู้เพิ่นว่าเสียชีวิต ที่ว่าเสียชีวิต 48 ปี จ้า อีแม่เก๊ก 48 แม่เก๊กก็ย้านมันหลายก็เลยบ่เอา เอาแต่อยู่ของเนาะ จ้า ไอ้ฝันนี่เนาะ อันมดเจาะหัวบ่ หรือหยังเจาะหัว ฮะ ได้ฝันหยังเจาะหัวเนาะ มีบ่ บ่ บ่ได้ฝัน บ่มีหยังเจาะเนาะ บ่ บ่ เพราะว่าหยังก็ฝันว่าไงก็ ฮะ ฝันมันตกลงโถส้วมเนาะ จ้า ตกลงโถส้วม จ้า เต็มตัว กล้วยเครือหรือกล้วยหวีเจ้าเนี่ย เครือ กล้วยเครือเนาะ โอ้ 91 เนาะ เครือ 1 91 จ้า เลยนั่นล่ะ ว่าตกส้วมเหมือนกันเดี๋ยวนี้ละ คือกันเป๊ะเลยกับเที่ยวนั้น จ้า จำได้ครับ เออ จ้า เออ ไอ้ก็ความจำดีเนาะ แต่ใหม่ๆ พุ้น แต่เริ่มอัดใหม่ๆ พุ้น แม่น ข่อยเป็นคนมักจำความฝันเด้ แต่ผู้ใดฝันเข้าฝันให้ข่อยจำไว้เลย มันตีง่ายนะ เอา เคยจำลักที่ได้นะ แต่ว่าอัน 91 ก็อยู่ที่ 61 ก็กัน 61 ก็น่าวะ กันบ่ อันนี้ดอกเว้ย ได้สิว่าได้ออกมา แล้วแต่อ้าย ได้สิว่าออกมาแล้ว คือบ่มีสิว่าเด้ จ้า 61 91 ก็ซื้อ 61 แหมเนาะ จ้า อายุแม่เก๊กก็ 43 44 2 เกิด พ.ศ. 25 จ้า พ.ศ. 2525 มิถุนายน จ้า อายุยายน่ะ ใกล้ อายุ ใกล้จะ อายุยาย 84 อายุอีแม่ ลง จ้า พิจารณาเอาเด้อพี่น้องเอฟซีเนาะ จะมักตัวใดก็ได้ จ้า นึกว่าแม่เก๊ก ปอนบ่ได้บอกเลขน้องวันเนี่ย บ่ บ่ บ่เข้าโดนนะน้องปอนนะ เออ หาเลขไทยแล้วโลด จ้า เออ เลขไทยน้องปอนโลดเนาะ จ้า เออ ขอบคุณแม่เก๋หลายเด้อนะครับ ที่แบ่งปันนะ สรุปว่าแม่เก๋นะ จ้า ฝันว่าไปบ้านหลังเก่าบ้านยายนะครับ บ้านเลขที่ 124 นะครับ ถ้าบ่มีหมู่ว่าซั่น แล้วพ่อยายเก๊กบ่ จ้า แม่เก๊ก อายุ แม่เก๊ก 48 อายุ 48 ปี บอกไปเอากล้วย จ้า ก็เลยไปโถส้วม จ้า โถส้วมนี่เป็น เพิ่นเอาวางไว้เทิงสังกะสีบ่ จ้า ก็เลยขึ้นไปเหยียบ จับเอา ตกลงโถส้วมเลย จ้า แม่เก๋ลักฝันลักษณะแบบเดียวกัน เคยออก 91 เลยจำได้ ก็เลยลง 91 คือเก่ากับกัน 61 กัน 1 61 กัน จ้า อายุแม่เก๋ 43 44 เกิดวันที่ 25 จ้า พ.ศ. 2524 นะครับ บ้านเลขที่ 124 เด้อ ประมาณนี้แหละครับ ขอให้โชคให้หมานนะแม่เก๋ เอา ขอบคุณหลายๆ นะแม่เก๋ สวัสดีครับ จ้า จ้า สวัสดีจ้า เฮงให้ปังเด้อ